మనకు ఎక్కిళ్ళు ఎందుకు వస్తాయి? మీరు తినేటప్పుడు హఠాత్తుగా ఎక్కిళ్ళు రావడం ఎప్పుడైనా ఎదురైందా? ఎక్కిళ్ళు ఆపాలంటే ఏం చేయాలి? ఎక్కిళ్ళు అనేవి గొంతులో ఉన్న డయాఫ్రమ్ కండనరాలు అకస్మాత్తుగా దగ్గరికి అవుతాయి. అప్పుడు గాలి సరిగ్గా ఆడకపోవడం వల్ల హిక్ అనే సౌండ్స్ వస్తాయి. అవి అలా దగ్గరికి ఎందుకు అవుతాయంటే వేగంగా తినడం, కార్బోనేటెడ్ డ్రింక్స్ అంటే కూల్ డ్రింక్స్ తాగడం లేదా సడన్ టెంపరేచర్ చేంజెస్ వల్ల ఎక్కిళ్ళు వస్తాయి. మీరు ఎక్కిళ్ళు ఆపాలంటే లోతుగా శ్వాస తీసుకోవడం లేదా నీళ్లు త్రాగడం, చక్కెర తినడం మరియు ప్రెషర్ పాయింట్స్‌ని నొక్కడాన్ని ప్రయత్నించండి.